ជាការនឹងលោកអេងរិទ្ធីចិត្តពីឆ្នាំសឹមសូលីកាចៃដុំលេខគន្លឺទទួលបានសុភមង្គលពេញទីនំប្រៃ Khnông nú, mà hà chốn sự kết khởi thá, nẹ niên xâm sâu lý cá nâng lục ấy rất thí. Mình trăm tài miên sụp hẹo mừng cô khnông chư vật cú tài mì giang ngủ tế. Xông bếch tài ca nghĩa có tự tụ bàn trục cháy miên thả nạ có bùa mốc bùa mùa tiệp phòng. Cú xoa mây phê đại dương mực cú khăn lời ní có trời bàn mà hà chốn mật cái nâng khnông sở lập bạ chế chán. Lúc xa xa bì chư vật lý rí rộ bò cú xná vây chế ní. Đại tàng tài bận hai sự ca mà phía swip swip chế pro chăm. ហាក់មានសុភមង្គលជាងយុវវ័យមួយចំនួនផងដែលធ្វើឲ្យមនុស្សជាច្រើនប្រាថ្នាចង់បានគ្រួសារបែបនេះយ៉ាងណាមិញថ្មីៗនេះអ្នកនាងសឹមសូលីកាបានបង្ហោះសារមួយឃ្លាយ៉ាងមានអត្ថន័យរៀបរាប់ពីសក្តីសុខសុភមង្គលរបស់គ្រួសារពោលគឺកន្លឹះនៃជីវិតគូពោពេញដោយស្នាមញញឹមរបស់អ្នកនាងនិងស្វាមីតែម្ដងអ្នកនាងរៀបរាប់ថា សេចក្តីសុខសុភមង្គលសុខភាពសុវត្ថិភាពនិងស្ថិរភាពរបស់គ្រួសារគឺស្ថិតលើពួកយើងជាអ្នករៀបចំហើយអនុវត្តឲ្យបានផ្ចិតផ្ចង់បំផុតនោះយើងនឹងទទួលបានផលវិជ្ជមាននំប្រៃ AFC សម្បូរជាសរសៃញ៉ាំច្រើនយ៉ាងណាក៏មិនធាត់